แม่นหยัง มึงว่าหยัง ว่ากูหน้าด้านนี่ หน้าด้านเฮ็ดคลิปนี่ติ โอ้ย ประทานโทษเด้ออีหน้าหมา กูทำคลิปมาตั้งแต่หลายปีแล้ว ตั้งแต่หนังหน้าเหี้ยๆของมึงบ่ได้มาเบิ่งกูแหละ จู่ๆมึงจะให้กูเลิกทำซะงั้นเหรอ พวกมึงน่ะควรหยุดดูกู หยุดเบิ่งซะ ถ้าอีใดซังกูน่ะหยุดเบิ่งซะ กูสิหาเอฟซีใหม่ๆเข้ามาเบิ่งนะ มึงห้ามคนทั่วโลก มึงห้ามคนบ่ให้มาเบิ่งช่องกูนะ มันห้ามบ่ได้ดอก ผู้เขามักสไตล์กูก็มี มักสันดานแบบกูน่ะก็มี เอาผู้บ่มักสันดานกูน่ะก็มี ผู้บ่มักสันดานกูน่ะก็บ่มี คือกัน สิบอกไว้ให้ซะ เออ คนฮักสูมี คนฮักกูก็มี คนซังสูมี คนซังกูก็มี ให้มึงเข้าใจโลกไปเลยนะ โอ้ย อีสันดานหมาเอ้ย อีหน้าโสโครกโสมน ไอ้สกปรกปะนะ โอ้ย อีสะอาดไง กูอยากเห็นหนังหน้ามึงเด้ อีห่าหน้าหมาสันดานควายเอ้ย กูอยากเห็นหนังหน้ามึงเด้ สะอาดคักแท้เนาะมึงเนาะ สกปรกว่าซั่น โอ้ย กูอยากเอาตีนเหยียบขี้ทำปากมึงเด้เนาะ ดูอีหมาสี่แม่มึงเอ้ย กูอยากเห็นหนังหน้ามึงเด้ สะอาดคักแท้เนาะมึงเนาะ สกปรกว่าซั่น โอ้ย กูอยากเอาตีนเหยียบขี้ทำปากมึงเด้เนาะ ดูอีหมาสี่แม่มึงเอ้ย กูเห็นคอมเมนต์แล้วกูขึ้นโลดกับพวกมึงนี่ คำเว้าคำจาสูบ่ย้านลูกสูอยากอายแน่ติ มึงคือบ่ไปบอกอีพวกเหี้ยๆที่มาทำเฮ็ดคลิปช่องด่ากูหาบ่ อีสันดาน มึงคือบ่ไปบอก มึงคือบ่ไปบอกเนี่ยอีพวกที่มันเฮ็ดช่องด่าครอบครัวกูหั่นนะ สูบ่ย้านลูกสูอยากอายแน่ติ มึงคือบ่หอบสังขารมึงน่ะไปบอกเขาแน่ ไปบอกพวกเหี้ยๆเนี่ย กลุ่มเหี้ยๆของมึงนั่น ฮะ บ่ย้านจะกูมาวิพากษ์วิจารณ์กูน่ะ สูเข้าใจบ่ กูอยู่ของกู อีสมองหมา ขึ้นแต่โรงแต่ศาล ก็เพราะย้อนปากมึงแบบนี้แหละ เออ ขึ้นแล้วมันผิดหัวมึงซะบ่ มึงมาจ่ายให้กูหรือบ่ มึงมาจ่ายค่ารถค่าลางค่าทนายให้กูบ่ ฮะ กูไปโรงไปศาลมันผิดแม่มึงบ่ล่ะ บ่ มึงเอาเงินมาจ่ายให้กูบ่ ค่ารถค่าลางนั่น มึงจะมาเดือดร้อน ศาล ก็เพราะย้อนปากมึงแบบนี้แหละ เออ ขึ้นแล้วมันผิดหัวมึงซะบ่ มึงมาจ่ายให้กูหรือบ่ มึงมาจ่ายค่ารถค่าลางค่าทนายให้กูบ่ ฮะ กูไปโรงไปศาลมันผิดแม่มึงบ่ล่ะ บ่ มึงเอาเงินมาจ่ายให้กูบ่ ค่ารถค่าลางนั่น มึงจะมาเดือดร้อน ขึ้นแล้วเป็นหยังล่ะ เป็นหยัง กูถามมึงดู มันเป็นหยัง มันหนักกระบอกหน้ามึงบ่ มันเป็นหยัง ขึ้นโรงขึ้นศาลนั่น เออ ขึ้นแต่โรงขึ้นศาล ก็เพราะปากมึงแบบนี้แหละ สมควรแล้ว เกิดย้อนปาก ดับย้อนปาก นี่สูนี่ คนว่าได้ ชนะแล้วติ ฮะ ชนะกูแล้วติ จังกล้าเว้าแบบนี้ สิซื้อขี่อยู่ปะติ โอ้ยเนาะ กูอยากให้มึงเจอสถานการณ์จริง นี่ย่านโคตรแม่มึงอะ กูอยากให้มึงโดดหัวนะ โดดหัวนะ เข้ามานะ กูได้เหยียบปากมันแท้แหละ อีพวกมันแหกปากนะ เออ ไม่ใช่มากวนหนังหน้าแม่สูอยู่นี่ บ้านเมืองมีกฎหมาย เออ สิ่งที่กูต้องระวังคือกูมีลูก กูก็ต้องระวังให้ที่สุด เออ เอิ้นว่าไอ้ปากสุสานสีเหลืองมึง สุสานสีเหลืองมึง มึงบ่มีปัญญา เออ มึงเว้าเฮือนกูสุสานสีเหลือง มึงบ่มีปัญญาสร้างคือกู กูบอกไว้เลยว่ามึงบ่มีปัญญา เออ นะ รถมึงก็บ่มีปัญญา แม้แต่สิซื้อขี่อยู่ประเทศเขานะ มึงมีรถขี่บ่วะ ใส่มึงขับอวดคนหนึ่งดู มึงขับอวดแน่ กูอยากเห็นนะ อีคนรวยนะ ว่าอีรวยแปลกตรงนั้น กูอยากเห็นเด้ ชีวิตมาดามหัวเถิกนี่ ใช้ชีวิตอยู่เมืองนอกนี่ มันเป็นปัญญาสูนี่แหละ ปัญญาสูนี่ ตั้งแต่มันบ่เกิดเลยแต่ละมื้อนะ เออ ก็บ่มีความสามารถเฮ็ดหยังแต่ละมื้อแต่ละวัน นั่งไลฟ์สดกันด่ากัน ถืกกันแล้วก็ด่ากัน ถืกกันแล้วก็ด่ากัน โอ้ยเนาะ แต่แม่นกูสงสารชีวิตสูเหลือเกิน เออ ทั้งกะเทย ทั้งบักแมงดาแน่ แล้วสูสิเอาหยัง มึงบ่เมื่อยบ่ กูถามมึงเนี่ย มึงเอิ้นด่ากูแต่ละมื้อแต่ละวันนะ ด่าฮอดมื้อมึงตายบ่ โอ้ เอาไป กูจะเอาจนมึงไม่มีที่ยืน เอาจนมึงจมดิน จักผู้ใดล่ะมันสิจมก่อนไผเนาะสู กรรมมันกำลังทำงาน กรรมกำลังทำงานพวกมึงนะ เออ กูบ่รับมันก็ย้อนเขาโตพวกมึงเบิด อีเหี้ยใดที่มันออกมาไลฟ์สดด่ากูนะ ก็มันเหี้ย ถ้ามันดีมันมาไล่ด่าคนบ่ เออ มันเหี้ย เออ นั่งมันอกมั่นใจ นั่งมันหน้า นั่งมันโหนกกันว่าซั่น บ่เห็นหนังหน้าทั้งนั้น กระดูกหน้าแต่ละคนก็บ่เห็น นั่งอยู่ในห้องสี่เหลี่ยมสี่แจ เออ ถ้ารวยก็พากันอ้างเลย อาณาจักรอยากเห็น มีเงินในธนาคารเท่าใดก็อ้าง คือกูนี่ เฮ็ดยูทูบมื้อละ 100 200 เนี่ย ทำให้มันได้อย่างนี้ก่อน ช่องแสนแซะน่ะ ปัญญาให้มันได้อย่างนี้ก่อน เห็นไหมอ่ะ เออ เขามีโล่นะคะ ไม่ใช่จะพากันทำไม่เท่าไหร่โดนปิดช่อง ทำไม่เท่าไหร่โดนปิดช่อง เออ กูสิบอกสูเอาบุญซะที่สูโดนปิดนะ เพราะสูเอาลิขสิทธิ์ เอาได้เบอร์โทรตำรวจกูก็เก็บไว้แล้ว มึงกล้ามาบ่ รอบสองมาอีกนะแม่ เราสั่งคนมาอีกนะแม่ คนเก่าคนเดิมมานะแม่ กล้ามาอีกบ่ล่ะ แจ้งบ่แจ้งกล้ามาบ่ล่ะ กูได้สั่งตำรวจไว้แล้วเด้ กูได้บอกแล้วเด้ ถ้ามันเข้ามาให้โทรหาตำรวจให้ดังเร่งด่วน มาบ่ล่ะ อันนั้นแม่ ออกเส้นนั่นก็ลัดเส้นนั่น ออกเส้นนี้ก็ลัดเส้นนี้ ทางเข้าเฮือนกูมีอยู่สองทางแค่นั้น มึงออกทางขวา ทางคำอาหวน มึงออกทางซ้ายกับหุ่นเหล่าข้าม มึงออกทางนี้กับทางบ้านวัดนาเตย มึงมาน่ะแม่ สามเส้นทาง กล้าบ่ล่ะ บอกกูบ่แจ้งความก็มาเบิ่งเลย มาลง มาอาละวาดอีกลองเบิ่ง มาโลด มามื้อแลงนี่โลด กูบ่ได้ท้านะ แต่ว่า มันว่าข่อยบ่ได้แจ้งความพี่น้อง แจ้งบ่แจ้งให้มาเบิ่ง ของแนวนี้มันก็ค่อยเป็นค่อยไป การแจ้งความบ่แม่นแจ้งซุ่มสี่ซุ่มห้า เฮาก็ต้องเบิ่งข้อกฎหมายแหน่ มันมาแบบใดล่ะ มันมาตะโกนให้เราออกไปเตะปากมัน อ้าว มาตะโกนเตะปาก มันไม่ได้บอกว่ามันจะมาเตะปากเราใช่ไหม ไม่ เออ ให้มันมา เราบอก ก็ให้มันมา ถ้าตามกฎหมายแล้วนะ ถ้าจะเอาเรื่องมันก็เสียค่าปรับเล็กๆน้อยๆ ข้อหาก่อกวนยามวิกาล ก็แค่นั้น กูสิเอาให้หยังล่ะ เงินแค่นั้นน่ะ เงินแค่ 2,000 เงินแค่ด้ามพันน่ะ กูสิเอาให้หยัง บอก กูถามหน่อย เออ เอาไปทำไม สิ่งที่กูต้องการคือกูต้องการให้พวกมึงอะติดคุก เออ นะ เงินแสนกูยังบ่อยากได้ กูเอาตรงๆ แสนจากพวกมึงนะ ถ้าติดคุกได้ ให้ซุมมันไหม มาทำลายข้าวของกูก็ได้ ข้อหาก่อกวนยามวิกาล ก็แค่นั้น กูสิเอาให้หยังล่ะ เงินแค่นั้นน่ะ เงินแค่ 2,000 เงินแค่ด้ามพันน่ะ กูสิเอาให้หยัง บอก กูถามหน่อย เออ เอาไปทำไม สิ่งที่กูต้องการคือกูต้องการให้พวกมึงอะติดคุก เออ นะ เงินแสนกูยังบ่อยากได้ กูเอาตรงๆเลย กูยังบ่อยากได้เลยเงินแสนจากพวกมึงนะ แม่นติ เบิ่งกูเลยนะ สูเข้าใจบ่ กูอยู่ของกู มีสมองหมา ขึ้นแต่โรงแต่ศาล ก็เพราะย้อนปากมึงแบบนี้แหละ เออ ขึ้นแล้วมันผิดหัวมึงซะบ่ มึงมาจ่ายให้กูซะบ่ มึงมาจ่ายค่ารถค่าลางค่าทนายให้กูบ่ ฮะ กูไปโรงไปศาลมันผิดแม่มึงบ่ล่ะ บ่ มึงเอาเงินมาจ่ายให้กูบ่ ค่ารถค่าลางนั่น มึงจะมาเดือดร้อน ขึ้นแล้วเป็นหยังล่ะ เป็นหยัง กูถามมึงดู มันเป็นหยัง มันหนักกระบอกหน้ามึงบ่ มันเป็นหยัง ขึ้นโรงขึ้นศาลนั่น เออ ขึ้นแต่โรงขึ้นศาล ก็เพราะปากมึงแบบนี้แหละ สมควรแล้ว เกิดย้อนปาก ดับย้อนปาก นี่สูนี่ เพิ่นว่าได้ ชนะแล้วติ ฮะ ชนะกูแล้วติ จังกล้าเว้าแบบนี้ บ่ อีหน้าหมา